ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. ދެން ކިހިނެއް ހަދަން ވަފާ ތި ވިސްނަނީ؟ އެއްވެސް މީހަކަށް ގެއްލުން ހުރި ގޮތަކަށް ކަންތައް ވިޔަ ނުދޭނަން. އެނގި އެނގި ހުރެ ފިރިމީހާ އެކަހަލަ ކަމެއްގެ ތެރެއަށް ވެއްޓުނަ ދީގެން ނުވާނެ އިނގޭ ވަފާ. މިހާރު އަހަރެންގެ ސިކުނޑި އެކި ގޮތްގޮތަށް އެނބުރެނީ. ފިޔަވަޅެއް ނާޅާ މާ ގިނަ ދުވަސް ކުރަންޏާ ވަގުތު ފާއިތުވެދާނެ. ކުރިން މަންމަ ވެސް ބުނަމުން އައީ އެ އަންހެން ކުއްޖާޔާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. އެކަމަކު މިއަދު ބުނާނީ އެ ކުއްޖާޔާ ވާހަކަ ދައްކާށޭ. ކީކޭ އޭނަ ގާތުގަ އަހަރެން ބުނަންވީ މަންމާ؟ ހުރިހާ ކަމެއް ވަފާޔަށް އެނގޭ ވާހަކަ ގޮސް ބުނޭ. ތިމަންނަމެން އުފަލުގަ އުޅުނަ ދޭށޭ ބުނޭ. އެހާ ފަސޭހައިން އޭނަ އެކަން ހުއްޓާލާނެތަ؟ އަންހެނެއްގެ އިހުސާސްތައް އޭނައަށް ވިސްނިދާނެއެއްނު. މަންމާ، އާސިމަކަށް ނޫންތަ ވިސްނައިދޭންވީ؟ ގިނަ ފަހަރަށް އެގޮތަށް ބޭވަފާތެރިވާ މީހުން ރަނގަޅު ނަސޭހަތެއްގެ އަޑެއް ނާހާނެ. އަޅެ، އަހަރެން އެ ކުއްޖާއާ ވާހަކަ ދައްކާލާނަން. މަންމަ އަހަންނަށް އެހީތެރިވެދެއްޗޭ. މަންމަ މިހިރީ ދަރިފުޅު އެދޭ ކޮންމެ ކަމެއްގަ އެހީވާން ތައްޔާރަށް. މަންމަޔަށް ފެންނަނީ ލުޔާ އިހަށް މިގޭގަ ބާއްވާފަ ވަފާ އެ ކުއްޖާޔާ ބައްދަލުކޮށްލަން. ލުޔާގެ ދިރިއުޅުން ވެސް، އާސިމްގެ ދިރިއުޅުން ވެސް ހަލާކުވެގެން ދާކަށް އަހަރެން ބޭނުމެއް ނޫން. ހަމަ ދާންވީތަ މަންމާ؟ އާ، ދޭ ދަރިފުޅާ. އާސިމްގެ ދިރިއުޅުން ހަލާކުކުރަން އުޅޭ މީހަކާ ކުރިމަތިލާންވާނެ. ވަފާ އެކަމާ ކަންބޮޑު ނުވަނީތަ؟ ނޫން މަންމާ. އަހަރެންގެ ފިރިމީހާގެ ދިރިއުޅުން ހަލާކުކުރަން އުޅޭ ކޮންމެ މީހަކީ އަހަރެންގެ ދުޝްމަނެއް. އެކަމަކު، އާސިމް ލޯބިވަނީ. ވަފާ ދަރިފުޅާ، ނުރޮއެ ހިތްވަރާއެކު ކުރިމަތިލާ. މޫނު ރީތިކޮށްގެން ދޭ. ލުޔާ ހޭލަންވާއިރަށް އާދެވޭނީ އޭރަށް. ތެދުވެރިކަމުގަ ވާނަމޭ، ރުޅިވެރިއެއް މަނުވާނަމޭ، އައިސްދޭށޭ އަނބުރާލުން، އައިސްދޭށޭ އަނބުރާލުން. ވޭތުވި ކަންކަން ވޭތުވީ، އެ ހަނދާން ނައްތާލާށެވެ. ކުރިމަގު ފެހިކޮށް ދިރުވަމުން، ކުރިމަގު ފެހިކޮށް ދިރުވަމުން. ވަފާތެރިވޭ، ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ދެތިގެން އެކުގާ އުޅުނީމާ. ދިރިއުޅުން ހަމަޖެހިގެން ދާނީ، ވަފާތެރިކަމުގާ އެކުވީމާ. ހަލޯ؟ އެހެންތޯ؟ އެހެންވީމަ މިހާރު ހުރިހާ ކަމެއް ހުންނާނެ ނިމިފަ ދެއްތޯ؟ އާދެ. ތެންކް ޔޫ އިނގޭތޯ. ޔާ. މިއަދުގެ މަސައްކަތް ހެމަ މި ނިމުނީ. ހާދަ ވަރުބައްޔޭ. އަދި މިއަދު ފޭސްބުކް ވެސް ބަލާނުލެވޭ. އެއްކަލަ ރީޝާ. ދުވާލަކު ސެލްފީއެއް. ހާދަ މޮޅޭ އަނެއްކާ ސެލްފީ ނަގަން ވެސް. ރީއްޗޭ ދޯ. ހާދަ ކޮމެންޓެއް ވެސް އެބަހުއްޓޭ ދޯ. ކިޔާލަން ވެއްޖެ. ރީތި، ރީތި ރީޝާ. ރީޝާ ހާދަ ލޯތްބޭ. ހިތަށް މިވީ ގޮތެއް. ލަވް ޔޫ ރީޝް. އޯ ޔާސިމް، ކީކޭ؟ ޔައިޝްއަކީ ކާކު؟ ކޮން ޔައިޝްއެއް؟ ރީޝާ ހާދަ ލޯތްބޭ. ހިތަށް މިވީ ގޮތެއް. ލަވް ޔޫ ރީޝް. އެހެން ލިޔެފައި މީހާ. އެއީ ހަމަ ފޭސްބުކް ފްރެންޑެއް. އެންމެންނަށް ފެންނަ ގޮތަށް އެކަހަލަ ކޮމެންޓް ކުރަން އޭނަ ކެރުނީ ކީއްވެ؟ އަޅޭ ވާ. އަހަންނާ މާ ރައްޓެހި މީހެއް ނޫނޭ އެއީ. ހަމައެކަނި އެފްބީ ފްރެންޑެއް. ދެން ރީޝާ ކީއްކުރަން އޭނަގެ ކޮމެންޓަށް ލައިކް ދިނީ؟ ތިޔަށް ކިޔަނީ ބޮޑުވަރު ވަނީއޭ. ބޭއްވީ. ރީޝާ. އަހަރެން ރީޝާ ދެކެ ހަމަ ލޯބިވާ ވަރުންނޭ އެކަހަލަ ކަންކަމާ ސުވާލު ކުރެވެނީ. ސޮރީ ބުނެލަން ގުޅާލަމާނު. Not answering. Thank you for using Dhiraagu. ތިޔަ ގުޅުއްވި ނަންބަރުން މިވަގުތު ޖަވާބެއް ނުދޭ. ފަހުން ގުޅުއްވުން އެދެން. ޝުކުރިއްޔާ. The number you dialed is not answering. Thank you for using Dhiraagu. ސޮރީ ރީޝާ. ރީޝާ ދޮރު ހުޅުވާށޭ. ހާދަ ފޮނި ކުއްޖެކޭ މީ. ރީޝާ އެބަ އަޑު އިވޭތަ؟ ދޮރު ހުޅުވާށޭ މިހާރު. މަށެއް ނޫޅެމޭ އޭނަޔާ ވާހަކަ ދައްކާކަށް. ވަފާ، ތީ ކޮންފަދަ މޮޔަކަމެއް؟ ތިއުޅެނީ ފިރިމީހާގެ އަގުވައްޓަންތަ؟ ތިކަން ހުއްޓާލާ. މާލެތެރޭ ފިރިމީހާ ބަދުނާމް ނުކުރޭ. ވަފާ. ވަފާތެރިވޭ. पापा, घर चलें? बेटा, आज हम नए और बड़े घर जाएंगे। नया घर? हाँ, बहुत सुंदर। परियों के घर जैसा है वो घर। बाबा, ये है हमारा नया घर। މިރޭ އެ ޑްރާމާ ނުދައްކާ ރެއަކީތަ؟ ނޫން، މިދިޔަ ހަފްތާގަ ވެސް މަ ބެލީމޭ. އަޅެ 8ގަޑި ބައިވަންދެން ބަލަމާ ދޯ. ފަހަރެއްގަ 8ގަޑި ބައިގަ ވެސް ދައްކަފާނެއްނު. އެހާއިރު ހުރެވޭތަ؟ އަދި ކާން ވެސް ތައްޔާރު ނުކޮށޭ މިއުޅެނީ. މަޑުކޮށްބަލަ އަދި. ތިގޭގަ އަންހެން ކުދިން ނުލާހިކު މަސައްކަތްކުރާނެ. މިގޭގަ ހެނެއް ނޫނެއްނު. މިގޭގަ ހެނެއް ނޫން. އެމީހުން ގާތުގަ ނުބުނަންޏާ ނޭނގޭނެ. އެބަ އަންނަމޭ ކިޔާފަ ނިކުތީ. މިހާރު މަރީނާ މިގެއަށް ނާންނަނީއޭ ހަމަ. ހަފްތާއެއް ކޮށްފަ ތިއައީ. އާދެވޭތަ؟ ހާދަ މަސައްކަތެއް އޮވެޔޭ ގޭގަ. އަހަރެމެން އުޅޭ ގޮތަށް އުޅެބަލަ. އެހެން މީހުން ކޮންމެހެން ކާން ނޫޅެންޏާ މަށެއް ނޫޅެން މަތިން ބައިން ޖެހިގެން ބަދިގެއަށް ވަންނާކަށް. އާހެންޏާ އަހަރެމެން ވެސް ވަރުބަލިވާނެ ދޯ. އަހަރެމެން ގޭގަ ހާދަ ގިނަ މީހުންނަށް ކައްކަން ޖެހޭ. މިގޭގަ ތިއުޅެނީ އައިންތުއާ ރީޝާޔާ ދެމައިން އެކަންޏެއްނު. އެކަނިވީމަ އަދި މާ މަސައްކަތް ބުރަ މަރީނާ. ރީޝާއަކީ ދުވަހަކު ކައްކާށޭ ކިޔާފަ ބަދިގެއަށް ވަންނަ މީހެއް ނޫން. އަނެއްކާ މަށަކީ މިހެން އުޅުނަސް ނުލާހިކު ބަލި މީހެއް. ބަލި ފަޔެއްގެން އުޅޭތާ ކޮން ޒަމާނެއް. މަރީނާއަށް އެނގޭނެ މިކަން. އޮޕަރޭޝަން ކުރީމަ ރަނގަޅުވާނޭ ޑޮކްޓަރު ބުނި ވާހަކަ އައިންތު ބުނީމެއްނު. ކޮބާ ލާރި؟ ކިތަންމެހާވެސް ބޭނުން އޮޕަރޭޝަން ކޮށްގެން ފަސޭހަވާން. ރީޝާއަކީ ވަޒީފާއެއްގަ ހަރުލާ މީހެއް ނޫން. މީގެ ދެ ހަފްތާއެއްހާ ދުވަސް ކުރިން ފިހާރައަކުން ވަޒީފާއެއް ހޯދީމަވެސް ދެ ދުވަހު ގޮއްސަ ހުއްޓާލައިފި. އެޔޯ، ނޭނގެ މަށަކަށް. އާސިމު ބުންޏޯ ފިހާރައިގަ އުޅުމަކީ ހަޑި ކަމެކޯ. މަ ބުނިން އެހެންވިއްޔާ އަވަހަށް އިނދެބަލާށޭ. އޭރަށް އަހަރެމެންނަށްވެސް ތަނަވަސްކަމުގަ އުޅެވޭނެއެއްނު. އާސިމް ހަމަ އިންނާނެތަ؟ އާ، އިންނަންދޯ ޖެހޭނީ. ބޭކާރު ކަމެއް މަށެއް ނުކުރުވާނަން. ނީންނަންޏާ މަ ބުނެފަ އޮންނާނީ ރީޝާ ގާތު އެކަން ހުއްޓާލާށޭ. އާ، ބޭކާރު ކަމެއް ކުރާނެ ކަމެއް ނެތްދޯ؟ އާސިމް އެ ގުޅަނީ. ހަލޯ. މަންމާ، ރީޝާ އެބައުޅޭތަ؟ އާ، އެބައުޅޭ. ރީޝާ ފޯނަށް ނުގުޅެނީތަ؟ އާ، ނިވިފަ އޮތީ. އެހެންތަ؟ މަޑުކޮށްލާ އިނގޭ. मैं राधा और मेरी तीन बेटियां नए नए हैं इस शहर में। ރީޝާ! ރީޝާ، ދޮރު ހުޅުވަބަލަ. ރީޝާ! ކީކޭ؟ މިއޮތީ އާސިމް ގުޅާފަ. އާސިމް، ރީޝާ ވީ ފާހާނާގައޭ. ނިކުތީމަ އެބަ ބުނަން ގުޅާލާށޭ އިނގޭ. އާ، އެންމެ ރަނގަޅު. ރީޝާ! ކޮން ފޮންޏެއް ވާކަށް؟ މި ދޮރު ހުޅުވާ. ރީޝާ، ދޮރު ހުޅުވާށޭ. ހާދަ ފޮނި ކުއްޖެކޭ މީ. ރީޝާ، އެބަ އަޑު އިވޭތަ؟ ދޮރު ހުޅުވާށޭ މިހާރު. މަށެއް ނޫޅެމޭ އޭނަޔާ ވާހަކަ ދައްކާކަށް. ތިޔަށް ކިޔަނީ މޮޔަވުމޭ. އެނގިއްޖެތަ؟ ރީޝާއަށް އެހާ ރަނގަޅު މީހަކު ރުޅިއަރުވާލާނެ ގޮތެއް ނޭނގިގެންތަ ތިއުޅެނީ؟ ހަމަ މިހާރު ގުޅާ އާސިމްއަށް. މަންމައަކަށް ނޭނގޭނެ ކަންތައް ވާގޮތެއް. އަހަރުމެންގެ އަމިއްލަ ކަންކަމާ ނުބެހިބަލަ. ބެހޭނަން. ރީޝާއަކީ އެއްވެސް ބުއްދިއެއް ބޭނުންކުރާ މީހެއް ނޫން. އަމިއްލައަށް ތިމާގެ މުސްތަގުބަލް ހަލާކުކުރާ މީހެއް ތި ނޫނީ ނުހުންނާނެ. އެނޫނަސް އަހަންނަށް އިންނާނެ މީހުން ވާނެ. އާ، އެކަން އެނގޭ މަށަށް. ގޯޅި ގޯޅި ކަންމަތީގައި އުޅޭ ލަޓޯ ފަޓޯ މީހުން އުޅޭނެ. މި ނޫނީ މަންމަ ބުނާ ބަސް ނާހާ ކުއްޖަކު ހުންނާނެތަ؟ बिना नहाए धोए घर के बाहर गई काहे? މަރީނާ، ކޮބާ ޑްރާމާ ފެށިއްޖެތަ؟ ކޮބާ؟ ކޮބާ މަރީނާ ކޮބާ؟ މަރީނާ އައީކަންނޭނގެ ގެޔަށް ގޮއްސަ. ތީ ކޮން ކުއްޖެއް؟ މީ އާނެ. މީ ރީޝާ ގޮވާދެވިދާނެތޯ؟ ތީ ކާކު؟ ރައްޓިއްސެއް. އާ، މަޑުކުރޭ. ވަފާ، ތީ ކޮންފަދަ މޮޔަކަމެއް؟ ތިއުޅެނީ ފިރިމީހާގެ އަގުވައްޓަންތަ؟ ތިކަން ހުއްޓާލާ. މާލެތެރެއަށް ފިރިމީހާ ބަދުނާމް ނުކުރޭ. ގެޔަށްދޭ. ތިނޫން ހައްލެއް ހޯދާ. ވަފާ، ތިކަން ހުއްޓާލާ. މަންމާ، ކޮންހާ ދޮގެއް ހަދާކަށްތަ؟ މިތާކު ނެތް އެއްވެސް މީހެއް. މަންމަ ތިއުޅެނީ އަހަރެން ރުޅިއަރުވާނެ ގޮތެއް ނޭނގިގެންތަ؟ ކޮބާ އެ ކުއްޖާ؟ އޭނަ ވަރަށް ނުކެރިފަ ހުރެ ބުނީވެސް ރީޝާއަށް ގޮވާދޭށޭ. ހެވޭ! ހެޔޮ ނުވާނެ. އަހަރެން އެކަނި ވަގުތުކޮޅަކަށް ދޫކޮށްލަ ދީބަލަ. ނަސީބު ރީޝާ ނެތްގަޑިއެއްގަ މުނިއްޔަތު އައިކަން ވެސް. މިގޭގަ އުޅޭނެކަން ނޭނގޭ ވިއްޔަ. މުނިއްޔަތު އިސްވެ ތިވާހަކަ ދައްކަން އައިމަ އަހަރެން ވަރަށް އުފާވެއްޖެ. ދެމަފިރިންގެ ދެމެދުގަ ޖެހޭ މައްސަލަތައް ހައްލުކުރަން ދެފަރާތުގެ އާއިލާއަށް މުހިއްމު ދައުރެއް އަދާކުރެވޭނެ. އަހަރެން ކުރިން ދުވަހަކު ވަފާޔާ ވެސް ވާހަކަ ދެއްކިން. އެކަމަކު އޭނަ ބޭނުމެއް ނޫން އަހަންނަށް އެއްވެސް ކަމެއް އަންގާކަށް. މުނިއްޔަތަށް އެކަންޏެއް ނޫނޭ. އަހަންނަކަށް ވެސް ނާންގާ އެއިން އެއްވެސް ވާހަކައެއް. އަހަންނަށް އަޑުއިވުނީ ހުރިހާ ވާހަކައެއް. އަހަރެންގެ ދަރިއެއްކަމަކު، އާސިމަކީ އަހަރެން ބުނާ ބަސް އަހާ ކުއްޖެއް ނޫން. އޭނައަކީ އޭނަގެ އަމިއްލަ ދިރިއުޅުމެއްގަ އުޅޭ މީހެއް. އަހަރެން އާސިމްއާ ވެސް ކޮންމެސް ގޮތަކަށް މި ވާހަކަ ދައްކާފިން. ފަހުން ހިތަށް އެރި އެ ވާހަކަ ނުދެއްކުނު ނަމައޭ. ކީއްވެ މުނީޖަތު ދައްކާ ވާހަކަ އޭނަ އަޑު ނާހަނީ؟ ނޭނގެ ހަމަ އެއްގޮތަކަށް ވެސް. ބައްޕައަކާ ނުލާ ބޮޑުކުރީމަ އެކަމުގެ އިނާމު ކަންނޭނގެ. އާދޭ މިގެން ކައިގެން ދާން. ތިކަހަލަ ކަންކަމާ މާބޮޑަށް ފިކުރުކޮށް ހާސްވާން ކަމެއް ނެތް. ރީޝާ، އަހަންނަށް މާފް ކުރޭ އިނގޭ. އަހަރެން ބޭނުމެއްނޫން ރީޝާ ދެރަކުރާކަށް. އަހަންނަށް ޔަގީން މި މެސެޖު ކިޔާފަ ރީޝާ އުފާވާނެކަން. ރީޝާޔަށް އުފާވެރި ހަބަރެއް ދެންތަ؟ އަހަރެން ނިންމައިފިން ވީހާވެސް އަވަހަކަށް ރީޝާޔާ އިންނަން. އުފާވެއްޖެތަ؟ އާސިމް ގޭގަތަ؟ މިއަދު މަންމަމެންގޭގަ އުޅެފަ މިއައީ. ތިގޮތަށް އުޅެން ވަފާ އާދަކުރަން އެބަޖެހޭ. އަހަރެން ވަފާޔާ ވަރަށް ސީރިއަސް ވާހަކައެއް ދައްކަން ބޭނުން މިރޭ.